কিয়ামত অইবো নি? তার কারণ তিন জাতর মানষর তিন জাতর আকিদা। আমরার বিশ্বাস কিতা? আপনারারে আমি পয়লা জিকাইছি, আখেরাত দেখছো নি? হকলে না করছো। আমরা না দেখিয়া আল্লার জাতর উপরে ইমান আনছি নি? হকলে মসজিদো গিয়া পড়ছি, আমানতু বিল্লাহি ওয়া মালাইকাতিহি। আমি আল্লার উপরে ইমান আনলাম। আল্লা দেখছো নি? মাতো না। ওয়া মালাইকাতিহি, আমি ফিরিস্তা অকলর উপরে ইমান আনলাম। ফিরিস্তা দেখছি নি? ওয়া কুতুবিহি, আসমান থাকি যত কিতাব আল্লায় নাজিল করছইন, তাওরাত, জবুর, ইনজিল সহ, কোরআন সহ সমস্ত কিতাব অকলর উপরে ইমান আনলাম। শুধু কোরআন দেখছি, বাকি কুনু কিতাব আমরা দেখছি না। ওয়া রুসুলিহি, সমস্ত আম্বিয়ায়ে কেরামর উপরে ইমান আনলাম। নবী অকল দেখছি নি? মাতো না। দেখছি নি? আদম দেখছি নি? মুসা দেখছি নি? তাইলে সব আমরা না দেখিয়া আমরা ভক্তির উপরে, আমরা অন্ধ বিশ্বাসে বিশ্বাস করছি। ঠিক নি? দেখি না, হুনি না, জানি না, ধরতাম পারি না, ছইতাম পারি না। এর বাদেও আমরা পড়ছি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ই কলিমা পড়ছি নি? অউ যে আনা দেখিয়া বিশ্বাস করছি, ইখানো একটা বেনিফিট পাইতাম নি না পাইতাম না? মাতো না। ও আল্লাহ, তুমারে দেখলাম না, তুমার নবী অকল দেখলাম না, আসমানর ফিরিস্তা অকল দেখছি না, জমিনর ফিরিস্তা দেখলাম না, পরকালরে দেখলাম না, তকদিরর ভালা মন্দ অউখান দেখছি না, মরিয়া যিতা অইমু অউখান দেখছি না। এর বাদেও আল্লাহ, তুমার উপরে বিশ্বাস করিয়া ইমান আনলাম। আমার ইমানর দাম কিতা? আমি আল্লার বদলা কিতা পাইমু? আল্লার হাবিবে ফরমাইন, ইমানদার বেটায় নমাজ পড়তো নায়, গুনাগার। মিছা মাতবো, গুনাগার। মদ খাইবো, গুনাগার। জেনা করিলিবো, গুনাগার। কিন্তু হে আখেরাত বিশ্বাস করে, পরকাল আখেরাতো আমি ভালা করলে বেহেস্তো যাইমু, বাদ করলে দুজখো যাইমু, অউখান আমি বিশ্বাস করি। আমার নবীয়ে যেলা কইছইন, আমি ঠিক অউ অলা বিশ্বাস করি। এই বিশ্বাসর দাম কিতা? এক হাদিসর মাঝে আল্লার নবীয়ে ফরমাইন, ইমানদার অকল যারা গুনাগার, এরারে আল্লায় পৃথক করিয়া জাহান্নামো যে সময় পাঠাইবা, দুজখো পাঠাইবা আমলর কারণে। যাও, এ ফিরিস্তা অকল, এরারে ডাকাইয়া লইয়া দুজখো যাও। আল্লার হাবিবে ফরমাইন, ইমানদার অকল দুজখো রওয়ানা দিবা, ফিরিস্তা অকলে লইয়া যাইবা। দুজখর দারিত গেইটো যে সময় যাইবা, অউ সময় দুজখর দারোগায় কইবা, "এরা কারারে লইয়া আইছো? এরা কারা?" ফেরেশতা অকলে কইবা, "এরা ইমানদার জাহান্নামী, এরা দুজখি।" মালেক দারোগায় কইবা, "আমার বিশ্বাস অয় না এরা দুজখি।" কেনে? দুজখি যারা, এরারে হাশরর ময়দান থাকি আল্লায় চেহারা কালা করি দিলাইবা, উজ্জ্বল চেহারা থাকতো নায়। কিন্তু ইমানদার যখন দুজখর মাঝে যাইবো, তার চেহারা নূরর ফর্সা থাকবো, আত ফর্সা থাকবো, পাও ফর্সা থাকবো। হযরতে মালিক আলাইহিস সালামে ফরমাইবা, "এরা আমার বিশ্বাস অয় না, এরা জাহান্নামী।" তার কারণ এরার চেহারা ফর্সা, এরার আত ফর্সা, এরার পাও ফর্সা। ফিরিস্তা অকলে ডাকিয়া কইবা, ফর্সা অওয়ার কারণ দুনিয়াত থাকতে তারা আল্লারে সজিদা করতো। আত ফর্সা অওয়ার, পাও ফর্সা অওয়ার কারণ তারা আল্লার রাস্তা, আল্লারে সজিদা করবার লাগি অজু করতো। আত ধইতো, পাও ধইতো, যে আতে পাওয়ে আল্লারে ধইবার লাগি, সজিদা করবার লাগি অজু করছে, আল্লায় তারারে হাশরর ময়দানো চেহারা আত পাওরে কালা করতা নায়। বুলে তে এরারে দুজখো দিয়া কিতা করতাম? এই বাচ্চাইন, এই, মাত বন্ধ করবায়নি? ওবা, অনো খেদুনতে মাতইন, মাত বন্ধ করো কি? না, তারারে কও মাইকো আইয়া ওয়াজ করতো। আমরা হকলে বইয়া হুনমু তারার মাত। সমস্ত ফিরিস্তা অকলে কইবা, "আমরা হুকুম পাইছি এরারে দুজখো লইয়া আইতাম।" মালিক আলাইহিস সালামে কইবা, "তুমিতাইন যখন হুকুম পাইছো, তে ই হুকুম তো আমার উপরেও। যাও, দুজখো যাও। তুমার আমার গুনার কারণে দুজখো ফালাইলাম।" আল্লার নবিয়ে ফরমাইন, দুজখো পড়ার বাদে যে মানষে হাতার জানে না, তারে পানিত ফালানির বাদে টাপুর টুপুর খায়নি? অত না? মা গো, বাবা গো ডাকেনি? ইমানদার বন্দা অকলে দুজখো পড়িয়া মাইরেও ডাকতা নায়, বাবারেও ডাকতা নায়, কইবা, "লা ইলাহা ইল্লাল্লাহ।" কিতা কইবা? এই লা ইলাহা ইল্লাল্লাহ কইবা। অপর দিক থাকি, চতুর্দিক থাকি জাহান্নামর আগুন আইয়া বেরিয়া ধরতো চাইবো। আল্লার হাবিবে ফরমাইন, আমার উম্মতে যেই সময় কলিমা পড়া আরম্ভ করবো, জাহান্নামর আগুন দাউ দাউ করি আইবো, কিন্তু কলিমা পড়ার কারণে আমার উম্মতরে দুজখর আগুনে জ্বালাইতো পারতো নায়, দৌড়িয়া হরবো। মালিক আলাইহিস সালামে কইবা, "এই, আমি দুজখর সর্দার, যা কইমু তা হুনো, জ্বালাও।" আল্লায় পাঠাইছইন এরারে জ্বালাইবা লাগিয়া, জ্বালাও না রে আগুন। আগুনে কইবো, "আমরা জ্বালাইতাম কিলা? কান্দাত কিয়ার লে? তারার ইমানর নূরে আমরারে জ্বালাইলায়। তারার ইমানর নূরে আমরারে জ্বালায়।" মালিক আলাইহিস সালামে আতর চাবুক দিয়া জাহান্নামর আগুনরে বাড়িয়াইবা, "জ্বালা, জ্বালা।" কিন্তু দুজখর আগুন কান্দা ভিড়তো নায়। আগুনে কইবো, "আমরা পারতাম নায়, তুমি পারলে জ্বালাও।" ইটা অইলো ইমানর দাম। অউ যে কইলাম বুলে, দেখছো নি? না দেখিয়া বিশ্বাস করার মূল্য। আমি যে সূরা পড়ছি, আল্লায় কইন, "আম্মা ইয়াতাসাআলুন আনিন নাবাইল আযীমিল্লাযী হুম ফীহি মুখতালিফুন।" ও নবী, মক্কার কাফির অকলে বিশ্বাস করে না, আমি যে হাশরর ময়দানো তারারে তুলিয়া আমি আল্লায় তারার বিচার করমু। এক একটায় এক এক ধরনর কথা কয়। কুনুগিয়ে কয় পুনর্জন্ম অইবো, কুনুগিয়ে কয় ঈসা আলাইহিস সালামে তার বাপ গছিয়া নিছইন গি। ও নবী, আর কুনুগিয়ে কয় হিসাব কিতাব বলতে কিচ্ছু নাই। কাল্লা সায়ালামুনা সুম্মা কাল্লা সায়ালামুন। নবী, কই দেও, সময় আইলে একদিন বুঝবো, অউ দিন জানবো, যেদিন তারারে আমি এক জাগাত একত্রিত করমু। অউ দিন এরা বুঝতো হাশরর ময়দান কারে কয়। এর বাদে আল্লায় কইন, তারা মনে করে নি যে আমি আর তারারে জিতা করতাম পারতাম নায়? তারা মনে করে নি অখান আমি কবর থাকি তুলতাম পারতাম নায়? তারা মনে করে নি আস্তা দুনিয়ার হকলটিরে এক জাগাত দলা করতাম পারতাম নায়? তে আল্লায় আমি ইতা অততা করলাম কিলা? কিতা করলাম? আল্লায় ফরমাইন, "আলাম নাজআলিল আরদা মিহাদা ওয়াল জিবালা আওতাদা ও নবী, অতারে জিগাও, ألم نجعل الأرض مهادا, আমার যে জমিনো খাড়াই খাড়াইয়া তারা তুমার লগে অতা মাতে, এই জমিন খান কে বানাইছে? আল্লায় ফরমাইন, আমি জমিনরে তুমরার লাগি বিছনা বানাই দিছি। বিছানার মাঝে বইতায়ও পারবায়, ঘুমাইতায়ও পারবায়, খাড়াইতায়ও পারবায়। আমি আল্লায় আস্তাখান জমিন বানাইছি তুমরার লাগি বিছনা। ও নবী, জমিন যে সময় আমি আল্লায় বানাই, জমিনরে আমি সাগরর ঢেউ থাকি বানাইছি, জমিনে তলতলি করতো, জমিনে পানির উপরর দলর লাখাইন কাঁপাকাঁপি করতো। পরওয়ারদিগারে আলমে ফরমাইন, আমি দেখলাম আমার বন্দায় যুদি জমিনে এইভাবে নড়াচড়া করে, তাইলে জমিনো আটতো পারতো নায়। পাও আগেদি দিবো, জমিন খরেদি আইবো। আমার বন্দা যুদি জমিনর মাঝে ঘুমায়, জমিনে থরথর করি কাঁপিবো। আমার বন্দা যুদি জমিনর মাঝে বয়, তাইলে তলেদি যাইবোগি। পরওয়ারদিগারে আলমে ফরমাইন, "والجبال أوتادا।" মক্কার বেঈমান অকলে কয়, "আমি দলা করতাম পারতাম নায়।" যে আল্লায় জমিন বানাইয়া জমিনো বসার উপযোগী করবা লাগি, খাড়াইবার উপযোগী করবা লাগি, ঘুমাইবার উপযোগী করবা লাগি, আমি আল্লায় খালি জমিন বানাইছি না, আমার বন্দায় আরামে লড়তো চড়তো, আমার আর চলাফেরা করতো, আরামে বইতো করি, আস্তা জমিনো লড়তো না করি, আমি আল্লায় পাহাড় আর পর্বত আর টিলা অকল দিয়া জমিনো ফেরাক মারিয়া জমিনরে শক্ত করছি। "وخلقناكم أزواجا।" ও নবী, অতারে কও, আমি আল্লায় কিতা বানাইলাম? একলা একলা জমিনো যুদি পাঠাইতাম, তাইলে একলা একলা খালি চক্কর দিতো। সাথী সঙ্গী যুদি দিতাম না, দুনিয়াখান আরামর দুনিয়া অইতো না। এই কারণে আমি জমিনো তারারে বানাইয়া, আমি আল্লায় জমিনো পুরুষ বানাইয়া, প্রত্যেকটা পুরুষর লগে লগে আমি আল্লায় নারী জাতি নামক একজন জুড়া তারার লগে বানাই দিছি। হকলর জুড়া বানাইছি, গরুরও জুড়া বানাইছি, ছাগলরও জুড়া বানাইছি, মানষরও জুড়া বানাইছি, ঘুড়ারও জুড়া বানাইছি, আত্তিরও জুড়া বানাইছি। সব যুদি একলা খালি পুরুষ বানাইতাম, তাইলে হক্কল দিয়া খালি জওয়ানির তাকিদে মারামারি করলা অনে, কাটাকাটি করলা অনে। এই কারণে তারার যৌন চাহিদা মিটাইয়া দিবার লাগি আমি আল্লায় "وخلقناكم أزواجا", অতারে জিগাও যে কিতারে, তুমরারে যে আল্লায় বানাইছইন, লগে বউ একটা দিছইন নি? কে বানাইছে? হো। এর বাদে আল্লায় ফরমাইন, "ও নবী, আমারে এখনো তারা চিনছে না। আমি জমিন বানাইলাম, জমিনর মাঝে পাহাড় পর্বত দিয়া কিল মারলাম। নবী, আমি তারারে বানাইয়া লগে আমি এককটারে জাতির বউ রেডি করি দিলাম। এর বাদেও তারা আমারে চিনে না। আস্তা রাইত পড়িয়া আমার জমিনর মাঝে ঘুমায়, এই ঘুম খান কে দেয়?" আল্লায় কইন, "وجعلنا نومكم سباتا।" ও নবী, মক্কার কাফির অকলরে কইয়া দেও, আমি আল্লায় ঘুমরে তারার বিশ্রামর অবলম্বন বানাই দিছি।